거의 잘 나왔네. 네. 아, 이쁘게 잘 나왔다. 괜찮고요. 위에를 얹어놓고. 에 대해서 그 작품하고 말씀해 주실래요? 이번에 그 날씨 관계 때문에 그렇게 큰 기대를 못했었습니다. 근데 생각했던 것보다는 좀 예쁜 것들이 좀 잘 나온 것 같고 진짜 마음에 드는 그러한 작품들도 좀 있는 것 같습니다. 뭐 아직 전체 다 꺼내봐야 알겠지만 예. 뭐 예상 그 성공률은 어느 정도로 보시죠? 글쎄요, 한 이번 성공률도 역시 한 20%에서 30% 정도 보고 있습니다. 20에서 30%면 상당히 높은 성공률 아닙니까? 예, 예. 지금 보니까 유변도 제대로 잘 나온 것 같고. 네. 저 뒤편으로는 또 대작이 또 성공적인 게 좀 있죠? 예, 예. 물론 대작도 잘 나오면 좋지만 예. 이렇게 소품도 잘 나올 경우는 오히려 더 좋죠. 소품도. 네, 보시면 예. 문양도 굉장히 예쁘고 예. 색상도 굉장히 아름다운 것처럼 그러네요. 보입니다. 진사는 그 어떤 저 어디에 비유해서 그 빛이 나야 된다고 했나요? 진사는 좀 검붉은 색상을 원하거든요. 아, 검붉은 색상. 예, 예. 예. 저 붉을수록 그럼 더 같이 예. 검으면서 예. 붉은 기다 좀 같이 겸해져야 되죠. 아, 검붉은. 물론 이렇게 그 문양이 새겨지면 더 좋고요. 진사라고 하면 뭐 아시는 분도 많지만 예. 그 다시 한번 진사라는 그 어떤 그 작품에 대한 그 설명 좀 간략하게 좀 부탁드리겠습니다.